আসসালামু আলাইকুম। সিলেটর দক্ষিণ সুরমা ধরাধরপুর গ্রামো গতকালকে শুক্রবারে দিনো দুপুরি বালা বিয়া বাড়িত দুর্ধর্ষ ডাকাতির ঘটনা ঘটে। গতকালকে শুক্রবারে ওয়ালিমা থাকার কারণে বিয়া বাড়ির সব মানুষ সেন্টারো গেলেগি, তখন ঘর খালি থাকা অবস্থায় এই ঘটনা ঘটে। জানা গেছে, বিয়া বাড়ি প্রায় তিনটা ঘরো একলগে ডাকাতি অইছে এবং নগদ টাকা সহ স্বর্ণালংকার মালামাল সব মিলিয়ে প্রায় 25 লক্ষাধিক টাকার উপরে লুটপাট অইছে। সব তো লইয়া আমরা খালি করে রে বাবা, গেছেন কি? যে তিনটা ঘরো ডাকাতি অইছে, এই তিনটা ঘরর মাঝে দুইটা ঘরর অবস্থা খুবই খারাপ, মানে সর্বস্ব কইতে গেলে এর নাম লুটপাট অইগেছে। তো বিয়া বাড়ি থাকি আইয়া তারা যে সময় এই ঘটনা দেখছইন, সবউ বিয়া বাড়ির আনন্দ ভুলিয়া আসলে দুঃখে তারার হৃদয় আসলে ভারাক্রান্ত। ময় মুরব্বী হকলে কইরা, আসলে এইরকম ডাকাতির ঘটনা এইরকম একটা জাগাত তারা আসলে কুনু সময় শুনছইন না বা দেখছইন না। এই যে একটা ঘটনা, এই তো অবাক। আমার বাচ্চাইন্তর পরিশ্রমর টেকা রে বাবা, ঘামর টেকা। খুব পরিশ্রম করি টেকাগুন তোলা করছে। দুই বউ সোনা, এক ফুড়ি সোনা রে বাবা, আমরা বিয়াত নিছি না কই, আমরা ওটা এডুকেশনের না কিতা, ওটা ফিন্দিয়া ফুড়িন্তে স্কার্ফ মারিয়া গেছইন, কইন সোনা দেখা যাইতো না, ওটা ফিন্দিয়া স্কার্ফ মারিয়া গেছইন, কি সোনা সবর ঘরো থইয়া গেছে। বউ, দুই বউ, আমার এক ছোট ফুড়ি বিদেশ থাকি সোনাখান পাঠাই। আমার বাচ্চা গলা তো লাগাইছে। তিন গেছার একটা চেইন, দুইটা আংটি, সোনার একটা ব্রেসলেট, আর একটা আমার বাচ্চার বিদেশে লাগে রে বাবা, জমা দিতাম আছি। সব টেকা ভাঙে। সব টেকা লইয়া গেছইন রে বাবা, আমার বাচ্চারে বিদেশে জমা দিতাম আমরা। 15 লাখ টেকা দি উড়াইছি এখানো। 10 লাখ দিশা করে ঘরো আনিয়া তুলিয়া থইছইন রে বাবা। আর সোনা সব তো লইয়া আমরা খালি করে রে বাবা, গেছইন কি, কে নিলা? আমার বাচ্চাইন্তে পরিশ্রম করে রে বাবা, আমরা জাগা তুড়াও জাগার উপরে আমরা বিল্ডিং তুলতাম, আনতে ঘরো খালি ছাদ ফালাইছইন, আর মালা নাইতা ঘরর ইট, বালু, পাথর আইতো, সিমেন্ট আইতো, ও টেকা রে বাবা, বিদেশর টেকা, সব টেকা আমরা লইয়া গেছইন রে বাবা, আমরা বাঁচতাম কিলা না, আমরা এই টেকা যে করাইলো রে বাবা, আমরা আল্লাহ লইতা রে বাবা, আমার ফুয়া খালি আইছইন, আমার বড় বউ লইয়া আইয়াও থাকইন আমার ঘরো। তালা কাটা, সব টানে মারে বাবা, কখানো কখানো ফালাইলো কলতা, আমার বাচ্চা শিখ মারছইন, ও আল্লাহ, কিতা দিনা দুই বারি বেলা ডাকাতি। ওরে বাবা, আমি কিতা করছি, আমি কইতাম পারি না। দুই বাচ্চায় আমার কাঠর ঠিকাদার রে বাবা, আর এক বাচ্চায় রে বাবা, আমার সোনারর কাজ করইন রে বাবা। ও তার টেকা থইছইন রে বাবা। আর এগু বাচ্চা বিদেশ যাইতো করি রে বাবা। ইটালি যাইবার লাগি টেকা জমা দিছইন। আরো দিতা, দিতা টেকা আইনা ঘরো রাখছইন রে বাবা। আর ও সব তো আমার লইয়া গেছইন। আমার বাচ্চাইন্তর লাইফ শেষ করি লাইছইন রে বাবা। আমরা তো আপনার 1টার দিকে আপনার বার্তায় গেছি, মানে 1টার দিকে যাওয়া বাদে আপনার দেখা যায় যে 2:30টা থাকি 3টার ভিতরে এই ঘটনাটা অইছে। আমরা তো আসরর আজানর লগে লগে আপনার আবার বাড়িত ফিরি গেছি। ফিরার সাথে সাথে মনে করা দেখছি আইয়া যেমন মনে করা দুইটা ঘর একবারে মনে করা তালা তুলা ভাঙ্গিয়া সব কিছুর এলোমেলো অই গেছে। তখন গিয়া মনে করা আমরা দেখিয়াও তো লগালগ মনে করা হাউক চিল্লানি পড়ছে, চিল্লানি পড়ায় মনে করা সব আইছেন, আইয়া মনে করা অখন দেখা যায় যেন অনেক টেকাগুলা লইয়া গেছে গি। আনুমানিক আপনার ঘর থেকে কি কি? আমার ঘর থাকি আপনার ক্যাশ টেকা আছিল, এই ডয়ারে আপনার গিয়া টেকা 4 লাখ আছিল আপনার। আমার, জি অয়। টেকা 4 লাখ আছিল, এরপরে সোনা আছিল গিয়া মনে করা, ও দেন, ও দেখেন, ইতুর মাঝে আছিল গিয়া, গয়না আছিল গিয়া কানর আপনার, গয়নাটা লইয়া গেছে। ইতুর মাঝে আছিল গলার একটা আর আছিল আপনার, আরো রিং আছিল গিয়া বাক্কা তিন জোড়া, সবগুলা লইয়া গেছে। আর ও কাগজপত্র অনর মাঝে সব তারে একবারে ফালাইয়া মনে ব্যাংকের অ্যাকাউন্ট সহ, জি। চেক বই সহ সবকিছু আছে। সব কিছু মনে করা একবারে ইয়ে করে ফেলাইছে। বাড়িতে? জি না, সিসি ক্যামেরা নাই আপনার। সিসি ক্যামেরা নাই, এর কারণে তো মনে করা কেউ কোনো একটা আইডিয়া মিলেন না। আনাইলে তো আবার কিছুটা একটা মিললো অনে আপনার। দুইটা ঘরে আপনার এই ঘটনা অইছে, আর একটা রুম আপনার রইয়া গেছে। এই রুমো তালা খুলিয়া সময়ে গিয়া কাবার অইছে না, কাবার করতে পারছে না। তিন ঘরে আপনার মিলিয়া আনুমানিক আমারও তো হিসাবে গিয়া মনে করা 5 লক্ষ টেকার হিসাব আছে, তারার আছে গিয়া 20 লক্ষ টেকার মনে করা সোনার অলংকারে, আর ক্যাশ টেকাও আছে, টেকা 10 লাখ আছে। তারা এগু উপরর কাজো লাগি আপনারা নিয়া তারা তুলিয়া থইছে যেন প্রায় 25 থেকে 30 লক্ষ টাকা। 30 লক্ষ টেকার হিসাব অইছে। অখন তো আমরা যে আইনর সবাইরে আপনার গিয়া কিছুটা তো আমরা গিয়া মনে করা আনাইরাম, আনাইয়া মনে করা একটারে ডাইরেক্ট ওসি আইসলা, ওসি আইসলা। জি অয়, জি অয়। ধরা দক্ষিণ সুরমার ওসি আইছইন আপনার। অখন চাইরাম যে মনে করা ডাইরেক্ট মনে করা আমার ভাতিজায় গিয়া আবার দেখা যায় যেন ফোন দিয়া মনে কয় জিওরে জানাই গিয়া সেনাবাহিনীরে দিছইন ফোন। আমার আলমারি ভাঙ্গা বাদে আপনার প্রথম আইছি আপনার, বুঝছইন নি, আমি 4টার দিকে আনুমানিক আইছি। 4টার দিকে আওয়ার পরে আপনার আইয়া আমার আলমারিতে কি কি ছিল? এই আলমারিত আপনার আমার ওয়াইফর জু আছিল, সোনার আর আছিল, আর আংটি উংটি আছিল এগুলা। প্রায় আমার ভাইর বউর আর আমার বউর লাগাইয়া প্রায় 5 ভরি আছিল, আর আমার ভাইর আছিল আরো তার ব্যবসার সোনা আছিল আপনার প্রায় আনুমানিক ধরলে 10 ভরি আছিল সকল প্রায়। 10 ভরি থাকা সত্ত্বে আপনার আমরা তো দুয়ার তালা মারি গেছি, বুঝছইন নি ভাই, 2টার দিকে আনুমানিক তালা মারি, দুয়ার তালা মারি যাওয়ার পরে আমরা তো রিল্যাক্সে গেছি, আমরা কইতে দিনে কয়টার দিকে আপনারা বের হয়েছেন আজকে? আমরা দুপুর 2টার দিকে বারাই গেছি। জি, আমার চাচাতো ভাইর বিয়া আছিল, ও লাগা বিল্ডিং তো আপনারা দেখছেন অবশ্যই। ওয়ালিমা ছিল। জি, ওয়ালিমা আছিল। ওয়ালিমা বিয়া কত তারিখ হয়েছে? বিয়া আপনার গেছে বুধবারে, বৃহস্পতিবারে গেছে বিয়া, আজকে ওয়ালিমা। আপনার তো কইতে আর আমরা ওয়ালিমা যাইরাম, তে আর সকলে যাই কি না, তার কাছে আইমু গিয়া আপনার। কোন সেন্টার ছিল? শুভেচ্ছা তো আপনার আছে। মানে আপনাদের বাড়ির পাশেই ছিল? জি। এর মধ্যে আর একজন মানুষ এখানে আসেন নাই? জি না, আজকে আইছেন বলতে ও 2-3 ঘন্টা পরে আওয়া হইছে। আইলে তাইন তাইন মহিলা আইছইন, আইলে তাইন তাইন রুমো রইছইন আপনার। আর কিছু বুঝতে পারেন? জি, তারা বুঝতে পারেন না। তারা আবার বিল্ডিং এ কাবু করতে পারছেন না। সিসি ক্যামেরা ছিল না? জি না, সিসি ক্যামেরা ছিল না। না থাকার কারণে তো এই প্রবলেম আপনার এখান থেকে কি কি নিয়েছে? আমার এখান থেকে আপনার আমার ওয়াইফের সোনা আছিল, বাট আংটি আছিল, যে বিয়ার যেগুলা আংটি উংটি দেওয়া হয় আপনার, আতর আংটি আছিল, আমার ভাইর বউরও আংটি আছিল, সোনার আর আছিল, এগুলা লইয়া গেছে। আর আমার ও ভাইর ব্যবসার সোনা আছিল, ছোট ভাই। আর টেকা রাখছিলাম আপনার ক্যাশ টেকা তুলিয়া, হয়তো আমরা দুতলা কাজ অলরেডি দুতলা কাজের জন্য। জি, ছাদ ঢালাই করি লিছি আপনার। এখন চাইরাম দুতলা কমপ্লিট করি লিছি। দেখছি না, কারে কইমু। এখন তো এক আল্লাহ ছাড়া কেউর কাছে কওয়ার নাই। আমরা ওখানে আবদার করবো। আমার নাম শামীম আহমদ। এই বাড়িতে থাকেন? জি, আমি হইলাম ছেলে সকলর বড়, আমার ভাই বোন। গতকালকে তো আমার ভাইর বিয়া গেছে আপনার, আজকে ওয়ালিমা আছিল শুভেচ্ছা কমিউনিটি সেন্টারো। তো 2টা 5-র দিকে আমি আমার ভাই সবরে বিদায় করিয়া, এনতে গাড়ি আমি আমার ঘর তালা মারিয়া বারইয়া গেছি। 4টা 20-এ হঠাৎ চাচার ভাই ফোন দিছে, ওয়ালিমা প্রোগ্রামো তো আছি, যে বাড়িত ডাকাতি অই গেছে। তখন বাড়িত ডাকাতি অই গেছে, আইছি আপনার, আইয়া দেখা যায় বড় চাচার ঘর, 3 নাম্বার চাচা, 4 নাম্বার চাচা, এক লাইনে আপনার তিনো চাইরো ঘর। আর আমরা এই দুই ঘর এখন কোনো ইয়ে করছে না, হামলা করতে পারছে না। পরবর্তীতে আমরা থানারে ইনফর্ম করছি, থানা আইছইন, ওসি আইরা, বাদে আমরা ওখানেও আর কি প্রশাসনের কাছে জোরদার দাবি জানাই। দক্ষিণ সুরমা বলতে সিলেটের মধ্যে এই সম্ভবত আর কি এটা পূর্ব পরিকল্পিত ঘটনা হবে। আর না হয় গতকালকে বিয়া গেছে, আজকে অলিমাতে, বাড়ির সবাই অলিমার প্রোগ্রামে, এই অবস্থায় বাড়িতে কেউ না থাকা অবস্থায় এই দিনে দুপুরে ডাকাতি হয়েছে। সব তার বাড়িতে বিয়া বাড়ি একটা আনন্দর উল্লাস আছে। এর বাদে আপনার ফ্যামিলি মেম্বার সব আর আমরা বাড়ি একত্রিত বেশি, তখন সব সেন্টারো গেছইন কি জুম্মার নামাজ পড়িয়া। এ তো অলিমার প্রোগ্রামটা বেশি সময় তো না, চণ্ডীপুলে, জি, 10 মিনিটের রাস্তা, যার কারণে সবাই গেছইন খাওয়া দাওয়া করিয়া। যে প্রথম যে ভাই আইছইন, আইয়াও দেখছইন যে বাড়িতে আপনার ডাকাতি, অন্তত খবর দিছইন, আমরা সব আস্তে আস্তে আইছি। এলাকারও যারা গণ্যমান্য ব্যক্তি অকল তারা সব আইছইন। সিলেট ডিসি মহোদয়ের কাছে ওটাও জোরদার দাবি জানাইমু, প্রশাসন তৎপরতার সাথে দ্রুত গতিতে ডাকাতদের গ্রেফতারের দাবি জানাচ্ছি আমরা।